แต่ว่าลูกสาวใหญ่ก็ใหญ่กว่าพ่อกว่าแม่อีก เออ ให้เราไป 4644 ก็ยังว่าให้สุดเท่านั้นล่ะ อันแม่เล่าให้ฟังแหน่ว่างวดที่ผ่านมาน่ะ แม่ฝันจั่งใดคือแม่นแท้ เออ ฝันแม่นจั่งใดวะติ เด็กน้อยเขาเซิ้งกัน โอ้ เด็กน้อยผู้หญิง เอ้า เป็นผู้หญิง กูเป็นผู้ชายอายุ 6 ปี กูเฮ็ดนำสูได้อยู่เด้ พะนะ บาดนี้เขาก็เลยมาตีใส่ 644 644 เออ ปาดโธ่ คือบอกว่า 664 เออ เออ โอ้ คันมันกลับไปกลับมามัน 646 เออ 664 สามตัวคือเก่า ปาดโธ่ สามตัวเลย ข้อยปากบ่ออกเลย ไปเขียน ผู้เขียนให้ก็ไปเฮ็ดเลขของข้อย ก็บ่ได้จักบาท เออ ซื้อเบิด 200 โอ้ นำเบิด 200 ติแม่ เออ บ่คิดว่าสิซื้อ ครับผม อันนี้คือ เอา เก็บไปในแม่ หลักฐานงวด โอ้ ที่ผ่านมา งวดที่ผ่านมา เออ ติแม่ เออ โอ้ 644 เข้าตัวกลับคือ 46 4664 ครับผม เอา หันทางพุ้นแหน่แม่บัดนี้ อ้าว มาฝันแม่นแท้แม่ เออ 6446 พี่น้อง แต่ว่างวดนี้จักสิเป็นจั่งใดล่ะ ฝัน เพราะไว้เพิ่นบ่ได้ขีดกลางพี่น้อง มันเลยเป็นเลขหกตัวซื่อดอก เออ แล้วบ่ได้ขีดกลางไว้ โอ้ เด็กน้อยวัยรุ่นเขามีหยังกัน เออ ไปพ้อถ้าบ่อยู่นี่ เขามาเฮียน เอาลงมา มาเฮ็ดอยู่เฮียน โอ้ ก็เลยว่า อ้าว กูสิตีใส่เลขติ ติ เออ โอ้ 644 พี่น้อง งวดที่แล้ว เอาจังๆ เออ เพราะว่างวดที่ผ่านมาซื้อข้าวกับ ช่วง ซื้ออัน ช่วงมื้อ น้ำหั่นแหละ มาให้แม่สาว เออ ช่วงเดือดร้อนนี่ มีผู้มาซอยเลย เออ แม่นบ่ น้ำท่วมพี่น้อง มีไผมา น้ำ ทางเข้าไปพุ้น ผียังมาซอยอยู่ เออ ผียังมาซอย เออ แม่น เว้าแบบนั้นถืก เฮ้ย คนตัว บ่ ผีจะมาอันมาฝันน่ะ คนตัวหาบน้ำมาติ เออ คนตัวหาบน้ำมา ผียังมาซอย โอ้ น้ำท่วมบ้านพี่น้องแม่สาวบ่รู้ น้ำท่วมหมดเลย เรื่องหน้า บ่มีผู้ใดดูแลหรอก ได้บูน้ำมา บูน้ำมา นั่นก็ขี่เรือ เอาง่ายๆว่าบูน้ำมาให้เลข ปาดโธ่ งวดนี้ที่ว่าคักแท้แม่ เป็นจั่งใด จักสิคักบ่คัก ฮะ ก็บ่มั่นปานใด เออ ฝันว่าผู้เฒ่า ผู้เฒ่าแม่ป้า เออ แม่ป้าเพิ่นก็ตายได้หลายปีแล้วเด้ โอ้โห ลูกชายโลด สูเป็นพี่กับน้องกัน สูสิให้กูมาขอ สูจั่งใด โอ้ โอ้ ขอเด้พะนะ กูบ่ให้เอาพะนะ เออ บ่ให้เอา ข้อยก็สิเอาพะนะ ทั้งนั้น บ่ให้ก็สิเอา ลูกชายว่า คันเอากูก็บ่ให้หลาย กูสิให้ 90 พะนะ ให้ 90 ให้เพิ่มอีกแหน่จัก 90 ซะพะนะ ให้เพิ่ม ให้เพิ่มอีกแหน่กับ 90 นี่ติ ผีมาขอแต่งงาน เออ สิมาผูกแขนเอาแนวอยู่แนวกิน โอ้ สิเลี้ยงกันอย่างใหญ่พุ้น โอ้ เด้ ห้องค่าดองจะตีอยู่หรือเปล่าอยู่นี่ เออ แม่น ผีบอกค่าดอง โอ้ ค่าดองหลายปานใดก็ยาย 90 ผู้ลูกชายว่าก็เพิ่มให้ลาวแหน่จัก 90 อีกแด่พะนะ อ้าว แสดงว่าย้ำสองเทื่อเลย 9 2 18 พุ้นเด้บาด โอ้ย เฮ้อ มาจั่งใด เอ้า มาแต่ไสอีก เอ้า 90 สองเทื่อเนาะ 90 90 ติ ข้อยว่ามันสิบ่ 990 ติ 990 โอ้โธ่ ข้อยละว่าไปคิดไปฮอดพุ้นพี่น้อง เออ ให้ข้อยเว้าเด้ ข้อยสิว่าไปจั่งซี้ แม่คิดว่า คือเว้าง่ายๆว่าแม่นี่ นอนอยู่บ้านหลังนี้ละ เออ บาดนี้ผู้ตายหั่นคือ แม่ป้า แม่ป้า อันผู้สิมาเอาก็ลูกแม่ป้า โอ้ เป็นลูกแม่ป้า โอ้ ตายคือกัน ตายแล้ว ลาวก็ตาย ลาวก็บ่ทันจบเกษียณ โอ้ ได้ 7 8 เอาง่ายๆว่าคนตายสิมาเอา ก็เลยมาขอแต่งงานกับแม่ มาหลายคนบ่ ก็บ่หลาย ให้มาขอมาทาบทามซื่อๆ หั่นนะ โอ้ ค่าดอง เป็นหยังค่อยว่าจั่งซี้เนาะ บาดนี้ เออ กูมานอนคิดนั่นอันนี้ บาดก่อนสิแก่ โอ้ 90 นี่ติ ให้ฉันว่าเด้อ คันว่าแม่น 909 ก็ต้อง 990 โอ้ มักไปจั่งซี้ โอ้ เอา คือว่ายังไงอะ ผีมาขอแต่งงานมาให้ค่าดองแม่ เออ ให้เท่าใดก่อนแม่ 90 ให้ 90 ลูกชายก็ว่าให้เพิ่มลาวอีกแหน่ จัก 90 อีกแหน่พะนะ โอ้ ผู้แม่หั่นให้ 90 จ้ะ ผู้ลูกผู้สิเอาหั่นก็เลยว่าเพิ่มให้อีกแหน่ จ้ะ จัก 90 โอ้ แม่ก็ให้ 90 ลูกให้ 90 จ้ะ มันสิบ่จุนๆ 99 ไปจั่งซั้นบ่ โอ้ คันเลขสามตัว 9009 ไปจั่งซี้บ่ โอ้ แม่ก็เลย ว่าเด้นี่ เออ แม่ก็เลยว่า ถ้ามันเป็นเลขสามตัวนี่ มันสิเป็นหยังก่อนแม่ เป็น 9009 90 9900 ไปจั่งซั้น 09 ความคิดไปว่า คนตายติ แต่อีพ่อว่าเด็กน้อยเซิ้งกันหั่น อีพ่อตีใส่ตัวใด ฉันก็ยังตีใส่ 644 โลด เออ แม่น มันแล้วแต่แม่ตาวตีได้กว่านี้เนาะ มันจะแม่ตาวตี ที่แน่ๆ ก็ เพราะว่าแม่ตาวเป็นผู้ฝัน 90 น่ะติ ที่ได้ยินชัดๆ ติแม่ 90 ชัดๆ ให้เพิ่มอีกแน่ 90 นี่ติ บาดนี้ สิบ่ 90 900 ไปจังซี่บ่ 99 ไปจังซี่บ่ เลขมันสิไปจังซี่ให้ฉันว่า 990 โอ้ สามตัวนี่เป็น 990 สองตัวนี่ก็ 0990 โอ้ เป็น 0099 ก็ได้ไปจังซี่ เพราะว่ามันเอาตามความฝันฉัน ครับผม บางหันก็เอาตามความฝันอยู่ กำลังฝันแม่น เออ ช่วงสภาวะแนวนี้เนาะ เออ ช่วงนี้เพราะว่าผีบ่ว่าภูมิจั่งใดเพิ่นก็สงสารเมตตา แม่น เพิ่นก็เลยมีความเมตตา เพิ่นว่าสิ่งใดที่ซอยได้ ก็ต้องซอยไปทางเลขทางเบอร์นี่ล่ะ สองงวดสามงวดแล้วเด้อพี่น้อง สองงวด นั่น นะครับ งวดที่สามนี่มาลุ้นกัน เออ หางเดียวขอหลอ ก็บ่นี่ล่ะเนาะ เราก็เว้าสู่กันฟัง ครับผม สิบ่กลับมาฮือฮาอีกวะ ไว้ฮือฮาอยู่แล้ว เออ แต่ว่าหันเนาะ 644 เครียดแฮงหลาย เออ ไปเฮ็ดเป็นเลขเก้านี่เครียดแฮงหลาย เอาหัวขึ้นติแม่ไปซื้อ จ้า เว้าหกใส่ เออ โอ้ บัด เป็น 94 บัด 44 บัดซื้อเด้ โอ้ บัดอันเลขสามตัวบัด 944 บ่ 644 คือจังเจ้าของ โอ้ย เครียดเลยจังเจ้าของก็ได้ อันนี้ เอาบุญมีพี่น้อง แต่กำบัง ผีป่าให้ผีบ้านบ่เอา เออ เออ ผีป่าให้ผีบ้านบ่เอา จ้ะ มันจ้วมก็เป็นจังซั่น น่ะ แม่นอีหลีนั่นล่ะ ตะกี้ เพิ่นว่า ภูมิหม่องนี้ดีๆ เด้อพี่น้อง ให้เลขแม่นๆ บุญมีแต่กำบังเพิ่นว่าเนาะ ตะกี้เนาะ เออ ภูมิงูเนาะอยู่นี่เนาะ ภูมิงูใหญ่ ภูมิงูใหญ่ เออ ภูมิงูใหญ่นี่ ฮือฮากันตะก่อนกับภูมิงูใหญ่นั่นแหละอยู่นี่ อันฝันนี่ก็ อันดับแรกเลย เออ ฝันนี่ก็ ฝันก็ คนตายมาเอา คน ตายแล้วเด้ แม่นบ่แม่ แม่น คนตายแล้ว คนตายแล้วเลย ที่ว่าสิมาขอนี่ สิมาขอแต่งงานนี่ ว่าสูเป็นบ้ากันติ ว่าซั่น เออ เพิ่นสูนให้หลาน ให้ลูก ว่าลูกชายบ่ฟัง ลูกชายอันมักหลาย มักหลาย เออ สูเป็นบ้าติ ว่าซั่น เออ อย่ามาเป็นแหม ว่าซั่น เซาเป็นเลยบ้านี่ ว่าซั่น พี่น้องเอากันติ ไอ้ยะ โอ้ พี่น้องเอากัน คันแม่นสามตัวนี่แม่น 900 90 แม่นบ่แม่ 909 909 สามตัวก็ 990 อ๋อ ตัดอยู่ในนี่ละ หนีบ่รอด 90 คือเก่าล่ะพี่น้อง ไปจังได๋ก็ได้ 90 ให้ว่าสองตัวเน้นๆ คือ 90 54 กับ 44 ก็ซื้อไว้แน่ อ่ะ มาจังได๋แม่ 54 กับ 44 นี่ มันมาแท้แม่ เพราะว่ามันส่งมี เด็กน้อยเขาเว้ากันในน้ำ เออ เขาเว้ากัน สู้พะนะ กูมาจังซี่ กูมาเล่นน้ำนี่ กูก็ย้านอยู่เด้ ว่าซั่น เออ กูก็ย้านอยู่ ว่าซั่น มันมากับผู้ชาย ผีกระซิบ ผีกระซิบ ตาหน่อยนี่มันสำคัญ เออ เพราะว่ามันคนตายแล้ว เออ คนตายแล้ว เออ คนตายใช่แล้ว เออ ได้ยินเขาเว้ากันติแม่ เขาเว้ากัน เขาว่าจังได๋ เออ กูก็ลงเล่นน้ำอยู่นี่ ว่าซั่น เออ น้ำอยู่นี่ ตัวมันเป็นน้ำหยัง ว่าซั่น เออ กูก็ว่าเป็นน้ำสี ว่าซั่น กูผู้ชาย ว่าซั่น กูก็สิเอาน้ำหา ว่าซั่น โอ้ ว่า 45 กับ 44 ซื้อไว้แล้ว แม่นๆ 45 นี่ก็ผู้หญิงกับผู้เฒ่า เอ้ย ผู้ชายกับผู้หญิงคือกัน พี่น้องกันมาเอากันน่ะ สี่ เป็นไปได้เด้ 45 แม่นบ่ 54 เออ 45 พี่น้องเอากันน่ะ อ่ะ กลับเอาเด้อครับ ผู้หนึ่งกับผู้หญิง ผู้หนึ่งกับผู้ชายเนาะ ผีขึ้นจากน้ำมากระซิบติ เออ มันฝันสองคืนต่อกัน เออ มันเว้าต่อกัน มันเว้าต่อกันติแม่ มันบ่เว้าต่อกันก็บ่นี่หรอก แสดงว่าสิมี 09 กับ 54 ให้จับเบิ่งใส่เอายังว่า มี โอ้ แต่ว่าง่ายๆ ก็เลขสองตัวก็มีแค่ 90 กับ 45 สิเพิ่มอีกก็เพิ่มบ่ได้ดอก มีส่ำนั้น เออ มีส่ำนั้นติแม่ เป็นแค่นั้นล่ะ พี่น้อง FC เนาะ มีโอกาสเป็นได้ก็เบิดทุกสิ่งทุกทาง เป็นไปได้เบิด ช่วงนี้ผีกำลังลิโตน เอาไว้ไปแม่ เอาไว้ไป เนี่ยบ้านเอา ศาลไว้นี่ก็สำคัญเด้อพี่น้อง FC เต็งตัวไหนคิดว่าอยู่ ก็สินี่แล้วก็สิเฮ็ด 909 นี่แล้ว 909 เอา 909 ติแม่ เออ เอา เออ 909 บ่เขียนเป็นหยัง หรือว่า เขียน 990 นี่ล่ะติ 990 นี่ล่ะ 990 อย่ากลับหัวอีกเด้อแม่เด้อ จ้ะ ยายยกให้เบิ่งครับพี่น้อง FC เอา ได้มาแล้วอย่ากลับหัวบัดนี้ เออ โอ้ย เครียดหลาย อย่ากลับเป็นหกอีกเด้อติ เออ โอ้ย เครียด เจ้าของเครียด พี่น้อง FC ยังบ่รู้ดอกบาดนี้ สิมีอีกบ่น้อ ข้อยยังว่าอยู่เด้ เออ ปล่อยอีกบ่น้อติ หางเดียวพี่น้อง มี 90 กับ 45 ครับผม เอาไง ผู้ใดมักสามตัวก็ตัดออก รวมเป็นแนวทางของแม่ตาวพี่น้องเอฟซี ครับผม อ๋อ แม่ตาวเด้อพี่น้องเด้อ ว่ามันสิได้กลับมาให้อีกบ่พี่น้องเอฟซี น้ำ เป็นภูงูใหญ่เด้อยู่นี่ ปังๆ ครับผม ครับผม ขอบคุณแนวทางแม่ตาวครับ